ই নবীর চরিত্র অলা বালা। আম্মাজান আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহারে সওয়াল করা অইলো যে, "ও আয়েশা, আল্লাহর নবীর চরিত্র কিরকম আছলো?" আমার বুজুর্গান, আমাদের আম্মাজান হযরতে আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহায় ফরমাইন, "কানা খুলুকুহুল কুরআনা।" আমার নবীর চরিত্র অইলো আল্লাহর কালাম কোরআন শরীফ। কও না সুবহানাল্লাহ। যার চরিত্র ব্যবহার আল্লাহর কালাম কোরআন শরীফ, এনর চরিত্র বালা নায় না বাদ? আপনারা কইন চাই, বালা না? এর কারণে আইজ আমার চরিত্র, আমার ব্যবহার, আমার আখলাক অলা সিরতে নবী, সুরতে নবী, আখলাকে নবী বানাইতে লাগবো। বানানি লাগবো না? বানাইতে লাগবো। সিরতে নবী, সুরতে নবী, আখলাকে নবী বানানি লাগবো। এর কারণে মানুষ, আল্লাহর হাবিবে ফরমাইন, "মান লাম ইয়ারহাম সাগীরানা ওয়া লাম ইউয়াক্কির কাবীরানা ফালাইসা মিন্না", আও কামা ক্বালা আলাইহিস সালাতু ওয়াসসালাম। নবীজিয়ে ফরমাইন, "মান লাম ইয়ারহাম সাগীরানা", যাইন তান বয়স তনে ছোট যারা আছইন, এরারে মায়া করে না, রহম করেন না, আদর করেন না। "ওয়া লাম ইউয়াক্কির কাবীরানা", তান বয়স তনে বড় যারা, এরারে সম্মান করেন না, তাজিম করেন না, "ফালাইসা মিন্না।" নবীজিয়ে ফরমাইন, ই মানুষ আমার উম্মতর অন্তর্ভুক্ত নায়। তাইলে বুঝা গেল, আমার ব্যবহার, আমার চরিত্র আমি জমিনো ঠিক করতে লাগবো, বলা নেই সাব। আমার ব্যবহার তনে কুনু মানে আমারে, কুনু মানে কষ্ট পাইতো। মুমিন মানুষ যদি জমিনো মানুষ বনতে চায়, তাইলে জমিনো মানষে কয়েকটা জিনিস অবলম্বন করতে লাগবো। নাম্বার 1, ই জমিনো বন্দায় আল্লাহর গুলামি করা লাগবো, আল্লাহর ইবাদত করা লাগবো, বন্দায় জমিনো নমাজ পড়া লাগবো। 2 নম্বর, বন্দায় জমিনো মা বাবার খেদমত, মা বাবার সেবা করা লাগবো। 3 নম্বর, বন্দায় জমিনো তাকওয়ারে অর্জন করা লাগবো, পরহেজগারিরে অবলম্বন করা লাগবো। তাইলে মানুষ এই জমিনো পুরাপুরিভাবে মুমিন মুসলমান অইবো। সুবহানাল্লাহ। আইজ দুই অলির, তিন অলির উরুস মাহফিল চলের, এরার মাঝে তাকওয়া আছলো না নি সাব অকল? মাতইন না। তাকওয়া, যার মাঝে তাকওয়া আছে, ই বন্দায় জমিনো হারাম কুনু সময় খাইতো নায়, বন্দায় হালাল খাইবো। আর মানুষে যদি হালাল খায়, তাইলে বন্দার দিল যেটা আছে, সেই দিলটা আপনার ফর্সা অইযায়। কও না সুবহান। অতিরিক্ত মানষে জমিনো হারাম খাবার কারণে, আমার বুজুর্গান, দুইটা কারণে মানুষর দিল জমিনর মধ্যে মুর্দা অইযায়। এর মধ্যে একটা অইলো, বন্দায় যদি জমিনো বেশি বেশি হারাম কুনু জিনিস খাইলায়, হারাম খাওয়ার কারণে আল্লাহর বন্দা বান্দির দিল আপনার জমিনো মুর্দা অইযায়। আর আরেকটা কারণ অইলো, বন্দায় যদি জমিনো বেশি বেশি করি মিছা মাত মাতে, এই মিছা মাত মাতার কারণে আল্লাহর বন্দা বান্দির দিল আপনার মুর্দা অইযায়। মিছা মাতলে, মিছা মাতা অইলো গুনায়ে কবিরা। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, দুইটা কারণে আল্লাহর রহমতর ফিরিস্তায় তোমাদের ছাড়িয়া যায়। ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, ইয়া নবী আল্লাহ, এই দুইটা কোন দুইটা কইলাও? আমার বুজুর্গান, আমার নবীয়ে ফরমাইন, এর মধ্যে একটা অইলো রে, যে বন্দায় জমিনর মধ্যে বেশি বেশি করি মিছা মাত মাতে, এই মিছা মাত মাতার কারণে আল্লাহর রহমতর ফিরিস্তায় বন্দা বান্দিরে ছাড়িয়া যায়। কোন কারণে? বন্দায় যখন জমিনর মধ্যে মিছা মাত মাতিবা, মিছা মাত মাতইন, মিছা মাত মাতার কারণে আল্লাহর বন্দা বান্দির মুখ তনে দুর্গন্ধ বাইর হয়, আর এই দুর্গন্ধর কারণে আল্লাহর রহমতর ফিরিস্তায় মানষরে ছাড়িয়া যায়। মাত বুঝা যার নি সাব অকল? এর কারণে আমরা কিছু মানষে আমরা মাঝে মাঝে যে এখান দুখান মাতিলাই, আমরা খেয়াল করতাম, মিছা মাত মাতিতাম না। মিছা মাত মাতা অইলো কবিরা গুনা। শুধু খালি কবিরা গুনা নায়, উম্মুল কাবাইর, জমিনর মধ্যে যত কবিরা গুনা আছে রে, সারা কবিরা গুনার মা অইলো মিছা মাত মাতা। সারা কবিরা গুনার মা মিছা মাত মাতা। এর কারণে আমার বুজুর্গান, এই জমিনর মধ্যে মিছা মাত মাতিতাম না। আল্লায় জমিনো তান গোলামির জন্য আমরারে আল্লায় জমিনো বানাইছইন, বানাইছইন না নি? মানুষ যদি মানুষ বনতে চায়, জমিনো নমাজ পড়া লাগবো। আমার বুজুর্গান, মানুষ মারা যাইবায়। আমার আল্লায় কোরআন শরীফর মধ্যে ফরমাইন, "সুম্মা ইন্নাকুম বা'দা যালিকা লামাইয়িতুন, সুম্মা ইন্নাকুম ইয়াউমাল কিয়ামাতি তুবআসুন।" আল্লাহু আকবার। আমার আল্লায় ফরমাইন, আমার বান্দা বান্দি, একদিন জমিন তনে মারা যাইবায়। সুম্মা ইন্নাকুম ইয়াউমাল কিয়ামাতি তুবআসুন। আবার কিয়ামতর ময়দানো, হাশরর ময়দানো আমি আল্লায় তুমাদেরে মানুষ বানাই তুলিমু। কিয়ামতর ময়দানো, হাশরর ময়দানো আল্লার সামনে বাইর অইমু, সারা মানুষ এক জাগার মধ্যে জমা অইমু। আমার আল্লায় ফরমাইন, "ইয়াউমাইযিন ইয়াসদুরুন নাসু আশতাতান লিয়ারাউ আমালাহুম।" যেদিন আল্লায় কিয়ামত সংঘটিত করবা, কিয়ামতর ময়দানো মানুষ যখন কবর তনে বাইর অইবা, হাশরর ময়দানো যাইবা, তখন মানুষ বিভিন্ন দলে বিভক্ত অই যাইবা। সেই ময়দানে হাশরো সারা মানুষ এক জাগার মধ্যে জমা অইবা। আমার আল্লায় জানাইন, "ওয়ামতাজুল ইয়াউমা আইয়ুহাল মুজরিমুন।" আল্লায় জানাইবা, ও বেনমাজি অকল, ও গুনাগার অকল, "ওয়ামতাজুল ইয়াউমা আইয়ুহাল মুজরিমুন।" ও বেনমাজি অকল, আইজ তুমরা আমার ইমানদার, নমাজি মানষর ধার ছাড়িয়া সরিয়া যাও। এর কারণে কিয়ামতর ময়দানো সর্বপ্রথম আল্লায় প্রশ্ন করবা নমাজর। সালাত, সালাত অইলো আরবি শব্দ। সালাতর চাইরটা মায়নার মধ্যে একটার নাম অইলো নমাজ, এর মাঝে একটার নাম অইলো নমাজ নানি? আল্লার হাবিব মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, "আসসালাতু মিফতাহুল জান্নাহ।" নমাজ অইলো জন্নতর চাবি। বন্দা জমিনর মধ্যে নমাজ পড়বায়, তুমি মারা যাইবায়, কিয়ামতর ময়দানো বাইর অইবায়, আল্লায় তুমারে জন্নতর মধ্যে জাগা দিলাইবা। সুবহানাল্লাহ। নমাজ অইলো জন্নতর চাবি। আর নমাজর চাবি কি বুলে? নমাজর চাবি অইলো জমিনো পাক পবিত্রতা। বন্দা জমিনো নমাজ খালি পড়িলাইতায় কইলে কামাইবে না। এর আগে জমিনর মধ্যে, এই জমিনো আমি পাক পবিত্র হাসিল করা লাগবো, লাগবো না নি? পাক পবিত্র অইতে লাগবো। এর কারণে আমার বুজুর্গান, আমার আল্লায় কোরআন শরীফর মধ্যে ফরমাইন, "ফামা বাকাত আলাইহিমুস সামাউ ওয়াল আরদ।" এই জমিনর মধ্যে মানু যখন মারা যায়, বালা মানু মারা যায়, বালা মানু মারা যাওয়ার কারণে এই জমিনে আল্লার দরবারো কান্দে, আসমানেও কান্দে, কও না সুবহানাল্লাহ। যদি কোনো নমাজি মানু জমিন তনে মারা যায়, এই নমাজি মানু মারা যাওয়ার পরে জমিনে কান্দে, আসমানে কান্দে। 40 দিন পর্যন্ত বন্দায় যে জাগায় নমাজ পড়িতা, ডেইলি দিন পাঁচবার জমিনে কান্দে, ফজরর আজান অইবো। জমিনে আল্লার দরবারো কান্দিবো, "রে বা মওলা, তুমার বন্দা জমিনো নাই, আমার উপরে জমিনো ফজরর নমাজ পড়িতো, তুমার বান্দি জমিনো জুহরর নমাজ পড়িতা, আইজ তুমার বান্দি জমিনো নাই, দুনিয়া তনে বিদায় নিছইন। আয় আল্লাহ, তুমার বন্দা বান্দিরে আপনে মওলায় মাফ করিয়া দেও।" এর কারণে আমার ভাইরে জোয়ান, যখন জমিনর মধ্যে নমাজ পড়িবায়, চাইর রাকাত পড়ার বাদে চেষ্টা করিও সামান্য জাগাটা ডুলিয়া নমাজ পড়িতায়। পড়িন। সামান্য জাগাটা ডুলিয়া নমাজ পড়িও কেনে? বুলে, ইতা সারা জাগায় তুমার লাগি কান্দিবো। ইখানো নিয়া জুম্মার দিন খরর কাতার তনে কইও না, "আলম পরে আয়।" না, অইতো নায়। অইবো নি? অইতো নায়। তুমার ঘরো নমাজ পড়িবায়, একা একা যখন জমিনো নমাজ আপনে পড়িবায়, যদি সম্ভব অয় সামান্য জাগাটা সরিয়া পড়িও, কারণ এই জমিনে তুমার জন্য আল্লার দরবারো কান্দিবো। আর যদি নমাজি মানুষ মারা যায়, যখন কুনু বালা মানুষ জমিন তনে মারা যায়, এই মানুষর জন্য আসমান এবং জমিনে আল্লার দরবারো কান্দে। সুবহানাল্লাহ। এর কারণে আমার বুজুর্গান, এই দুনিয়ার জমিনো আল্লায় শুধু তান ইবাদতর জন্য আমরারে আল্লায় বানাইছইন, বানাইছইন নায়? জমিনো আল্লায় বানাইছইন, আমরা জমিনো আল্লার ইবাদত করতাম, মা বাবার খেদমত করতাম। আমার আল্লায় কোরআন শরীফর মধ্যে ফরমাইন, "ওয়া'বুদুল্লাহা ওয়ালা তুশরিকু বিহি শাইআ, ওয়ালা তুশরিকু বিহি শাইআ ওয়াবিল ওয়ালিদাইনি ইহসানা, ওয়াবিজিল কুরবা ওয়াল ইয়াতামা ওয়াল মাসাকিন।" ইলা আখিরিল আয়া। আমার আল্লায় কোরআন শরীফর মধ্যে ফরমাইন, আমার বন্দা বান্দি অকল, এই জমিনর মধ্যে সর্বপ্রথম, জমিনর মধ্যে সর্বপ্রথম আমি আল্লার ইবাদত করিয়া যাও, ওয়া'বুদুল্লাহা, এই জমিনো আমি আল্লার ইবাদত করো, ওয়ালা তুশরিকু বিহি শাইআ, আমার লগে জমিনো কুনু জিনিস শরিক করিও না, ওয়াবিল ওয়ালিদাইনি ইহসানা, আর 2 নম্বরে এই জমিনর মধ্যে তুমার মা বাবার জন্য ভালো ব্যবহার করিও, তুমার মা বাবার জন্য খেদমত করো, মা বাবার সেবা করিয়া যাও। বন্দা, যদি তুমার মা বাবা তুমার জন্য জমিনো রাজি অইযাইন, খুশ অইযাইন, আল্লাহ রাব্বুল আলামিন তুমার উপরে খুশ ও রাজি অইবা। এর কারণে আমার আল্লায় কোরআন শরীফর অইন্য জাগার মধ্যে ফরমাইন, ইয়া আইয়ুহাল্লাযীনা আমানুত্তাকুল্লাহা ওয়া কুনু মা'আস সাদিকিন। থুড়া ভলিউম বাড়িবো নি, অপারেটর ভাই আছইন। থুড়া বাড়িলে ভালা অইবো না? থুড়া বাড়িলে মজা লাগবো না? ভলিউম একেবারে কম। একেবারে কমি গেছে, কারণ এখন তো পরীক্ষার সিজন না। জি না। গতিকে এখন যদি ভূমিকম্প দেয়, তেও বেড়া না। পরীক্ষা আইজ শেষ অই গেছে মেট্রিকর। হয়, আইজ শেষ। এর কারণে অপারেটর ভাই মাইক মজা আছে। হ্যাঁ, কিন্তু আওয়াজটা বাড়িলে আরো মজা লাগে। আপনারার অসুবিধা অয় না? আমার বুজুর্গান, আমার আল্লায় কোরআন শরীফর মধ্যে ফরমাইন, ইয়া আইয়ুহাল্লাযীনা আমানুত্তাকুল্লাহ, হে আমার ইমানদার বিশ্বাসী বান্দা বান্দি অকল, এই জমিনর মধ্যে আমি আল্লারে ডরাও, এই জমিনর মধ্যে আমি আল্লারে ভয় করিলাও। ওয়া কুনু মা'আস সাদিকিন, আর জমিনর মধ্যে সত্যবাদী যারা আছইন, তাদের অনুসরণ অনুকরণ করিয়া চলিয়া যাও। সত্যবাদী কারা? আইম্মায়ে কেরাম অকল যারা আছইন, আকাবিরিনে দ্বীন অকল যারা আছইন, হক্কানি ওলি আল্লাহ যারা আছইন, এরার অনুসরণ অনুকরণ করিয়া চলিয়া যাও। আল্লায় তুমার দুনু জাহানর জীবনরে উজালা বানাই দিবা। সুবহানাল্লাহ। আপনাদের সৌভাগ্য, আপনারার এলাকার মধ্যে টান্টুর সাব অকল ই জাগার মধ্যে আরাম করছইন নানি? আল্লার ওলি অকলর ধারো যাইও, যত বেশি বইবায়, আউলিয়ায়ে কেরাম অকলর কাছ তনে বন্দায় ফায়দা পায়। সাধারণ কুনু মুর্দেগানর কবরর ধারো যাইবায়, যত সময় জমিনো পড়াশোনা করবায়, তুমার তনে মুর্দায় ফায়দা পাইন, পাইন নানি? আর যদি কুনু ওলি আল্লার ধারো যাও, ওলি আল্লার ধারো গিয়া যদি আপনে যত সময় বইবায়, আল্লার ওলির কাছ তনে আপনে ফায়দা পাইবায়। ইমাম শাফিঈ রহমতুল্লাহ আলাইহি যখন কুনু মাসলার ব্যাপারে জমিনর মধ্যে কনফিউশনো পড়ি যাইতা, সমস্যার মধ্যে পড়ি যাইতা, তখন দেরি না করিয়া ইমামে আজম আবু হানিফা রহমতুল্লাহ আলাইহির মাজারো যাইতা, যাওয়ার পরে অজু করিয়া দুই রাকাত নমাজ জমিনো পড়িতা, সামান্য মুরাকাবা করতা। এই মুরাকাবার মাধ্যমে ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি ইমাম শাফি রহমতুল্লাহ আলাইহি সওয়ালর জবাব দিলাইতা। সুবহানাল্লাহ। মাসলা সহল করি দিলাইতা, কও না সুবহানাল্লাহ। এরা ওলি অকল। এর কারণে আমার বুজুর্গান, এই জমিনর মধ্যে যদি ওলি আল্লাহ অইতে চাও, জমিনো হালাল খাইলাও, খাদ্য যেটা খাইমু সেটা জমিনো হালাল খাইতাম, হারাম কুনু সময় খাইতাম না, খাইতাম নি? আমার বুজুর্গান, জমিনো হালাল খাও, বন্দায় জমিনো হালাল খাইবায়, আল্লাহর ইবাদত করবায়, তুমার দিল পরশ অইবো, লাভ অইবো। আমার আল্লায় কোরআন শরীফর মধ্যে ফরমায়, فمن كان يرجو لقاء ربه فليعمل عملا صالحا ولا يشرك بعبادة ربه أحدا। আমার আল্লায় ফরমাইন, সে যদি তার মালিক প্রভু আল্লাহ আহকামুল হাকিমিনর লগে যদি বন্দায় মুলাকাতর ইরাদা করে, বন্দায় যদি সাক্ষাতর ইরাদা করে, তে কিতা করতো বন্দায়? فليعمل عملا صالحا। বন্দায় জমিনর মধ্যে নেক আমল করা লাগবো, আমলে সালিহ করা লাগবো, ভালা কাম করা লাগবো। ولا يشرك بعبادة ربه أحدا। আল্লাহর ইবাদতো বন্দায় যাতে জমিনো কুনু জিনিস শরিক না করে। এর কারণে ভাইরে জোয়ান, বর্তমান যে মাস চলের, মাসর নাম অইলো মাহে শাবান, মাহে শাবান নানি? عن أسامة بن زيد رضي الله تعالى عنه قال، قال رسول الله صلى الله عليه وسلم، شعبان شهري ورمضان شهر الله। রাসূলুল্লাহ ফরমাইন, শাবান মাস, শাবান মাস অইলো আমি নবীর মাস, ورمضان شهر الله। এরপরে যে মাস, মাসর নাম অইলো মাহে রমাদান। এই রমজানুল মুবারক মাস অইলো আল্লাহর মাস। আমার বুজুর্গন, আমার অনুরোধ, সামনে যে মাস আইতেছে, অত্যন্ত ফজিলতপূর্ণ মাস, রহমতর মাস, বরকতর মাস নানি? এই মাসর মাঝে জমিনর মধ্যে আমরা আল্লাহর ইবাদত করতাম। রোজা মাস যদি বন্দায় একটা ফরজ আদায় করিলায়, আল্লায় অইন্য মাসর 70টা ফরজর সওয়াব আল্লায় সমান দান করইন। সুবহানাল্লাহ। এর কারণে আমার ভাইরে জোয়ান, যখন জমিনর মধ্যে রোজা ধরমু, রোজা ধরিয়া জমিনো কুনু মানষর শেকায়ত করতাম না, করতাম না। রোজা ধরার নাম খালি উপাস থাকার নাম নায় রোজা, উপবাস থাকার নাম অইলো রোজা। বন্দায় জমিনো রোজা ধরবায়, রোজা ধরার পরে জমিনো গুনার কাম করা সম্ভব অইতো নায়। বন্দায় জমিনর মধ্যে রোজা ধরবায়, রোজা ধরার বাদে আপনার বিবির ধারো দিনো আপনে যাইতা পারতা নায়। রোজা ধরার পরে জমিনর মধ্যে চুগলগিরি করা সম্ভব অইতো নায়, গিবত করা সম্ভব অইতো নায়। কোন কারণে? বন্দা যদি জমিনো চুগলগিরি করিলাও, গিবত করিলাও, সারাদিন জমিনো রোজা ধরবায়, আল্লাহর দরবারে তুমার রোজা কিন্তু কামো লাগবে না। কামো লাগবো নি? সারাদিনর রোজা বেকাম অইবো। এর কারণে আমার আল্লায় কোরআন শরীফর মধ্যে ফরমাইন, ويل لكل همزة لمزة الذي جمع مالا وعدده। আমার আল্লায় ফরমাইন, এই দুনিয়ার জমিনো অউ মানুষর জন্য দুনিয়া আখিরাতর জীবনটা বরবাদ। ويل لكل همزة لمزة। হুমাজার লুমাজা, যার মাঝে এই দুই তিনটা বস্তু আছে রে, খাসলত আছে, এই মানুষর দুনিয়া আখিরাতর জীবনটা বরবাদ। ওলামায়ে কেরাম অকল মওজুদ আছইন। হুমাজাতুন তার মায়না তফসিরর মধ্যে আনছইন, একটার নাম অইলো কিতা বলে আইব তলব করা, মানুষর আইবরে বিচারিয়া বার করা। মাত বুঝা যার নি? অসুবিধা অইলো। হুমাজাতুন তার মায়না অইলো ই জমিনো মানষর আইবরে বিচারিয়া বার করা। ইটা আমরা ওলা বালা আছি না? আল্লায় আমরারে অউ বাবতে আগুয়াইছো। হ্যাঁ? হুমাযাতুন তার মায়না অইলো আইবরে বার করা। ভাইরে জোয়ান, জমিনো কুনু মানুষর আইব যুদি থাকে, এই আইবরে জমিনো লুকাইলাও। বন্দা, যুদি তুমার কুনু আইব থাকে, তুমি মারা যাইবায়, কিয়ামতর ময়দানো বাইর অইবায়। আল্লায় হাশরর ময়দানো মানুষর সামনে তুমার আইবরে লুকাইলাইবা। সুবহানাল্লাহ। আর যুদি বন্দায় জমিনো কুনু মানুষর আইবরে বার করিলায়, বন্দা মারা যাইবায়, কবরো যাইবায়, কিয়ামতর দিন বাইর অইবায়, আল্লায় হাশরর ময়দানো লক্ষ লক্ষ কোটি কোটি মানুষর সামনে আল্লায় তুমার আইব আল্লায় প্রকাশ করিয়া দিবা। আল্লাহুম্মা সাল্লি আলা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা। আন্টর সাহেব রহমতুল্লাহ আলাইহি ও আল্লাহর মকবুল অলি শাহ করিম বখশ রহমতুল্লাহ আলাইহি উরুস মাহফিল উপলক্ষে এক বিরাট আজিমুশ শান ওয়াজ মাহফিলের পরম শ্রদ্ধাভাজন সম্মানিত সভাপতি সাহেব, আজকের এই মাহফিলের সম্মানিত সভাপতি সাহেব, আজকের এই মাহফিলের দাওয়াতে মুআজ্জাজ মুহতারাম আল্লাহর হাবিব মুহাম্মদ আরবি সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের ওয়ারিস সম্মানিত উলামায়ে কেরামগণ, সম্মানিত জ্ঞানী গুণীজন, আমার অত্যন্ত আদরের প্রাণপ্রিয় তরুণ যুবক সমাজ ভাই বন্ধুগণ, ভালা মানষর লগে রইলে মানুষ ভালা অইতা পারে, না? আল্লায় হায়াত দেউক। সম্মানিত আমার পর্দানিশীন মা বোনেরা, প্রত্যেকর খেদমতো আমার আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। উপস্থিত হাজিরিন, মহান আল্লাহ রাব্বুল আলামিনর দরবারো লাখো কোটি শুকরিয়া যে মহান আল্লাহ রাব্বুল আলামিনে আজকে আমরারে বাড়ি ঘরে না রাখিয়া, রাস্তাঘাটে না নিয়া, আল্লাহ এবং আল্লাহর হাবিব মুহাম্মদ আরবি সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর এক নেক মাহফিলো আসার এবং বসার তৌফিক আল্লায় দান করছইন। সেই মহান আল্লাহর দরবারো শুকরিয়া আদায় করি, সারায় কই আলহামদুলিল্লাহ। জমিনো আল্লায় আমাদেরে মানব কুলে জন্ম দিছে। যদি আল্লায় চাইতা তাইলে মানুষর ঘরো জন্ম না দিয়া জীবজন্তুর ঘরো জন্ম দিতা পারতা, ই ক্ষমতা আল্লাহ তাআলার আছে না নি সাব অকল? আছে। উপস্থিত হাজিরিন, 18,000 মখলুকাত আল্লায় জমিনো পয়দা করছইন, এর মধ্যে সবচাইতে সম্মানী শ্রেষ্ঠ মখলুক আল্লায় আমাদেরে আশরাফুল মখলুকাত ইনসান জাত বানাইছইন। সুবহানাল্লাহ। ইনসান যারা আছইন তাদের দাম জমিনো আছে, অন্ধকার কবরো থাকবো। কিয়ামতর শাফিঈন ওয়া আউয়ালু মুশাফফাইন, কিয়ামতর দিন আল্লাহর দরবারে সর্বপ্রথম গুনাহগার উম্মতির জন্য আমরার নবী সুপারিশ করবা। ওয়া আউয়ালু মুশাফফাইন, আল্লায় ই নবীর সুপারিশ কবুল করবা। কউক্কা সুবহানাল্লাহ। ই নবীর দাম আছে না? ইন্নাল জান্নাতা হারামুন আলাল আম্বিয়াই হাত্তা ইয়াদখুলা খাতিমুল আম্বিয়া। কিয়ামতর ময়দানো আখির জমানার নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যত সময় পর্যন্ত জন্নতো প্রবেশ করতা নায়, অইন্য কুনু নবী অকল জন্নতো যাওয়া সম্ভব নায়, হারাম। যাইতা পারবা নি? ই নবী হায়াতুন নবী নানি? মাতইন না? ই নবী হায়াতুন নবী। ইন্নাল্লাহা হাররামা আলাল আরদি আন তাকুলা আজসাদাল আম্বিয়াই ফানাবিয়ুল্লাহি হাইয়ুন ইউরযাকু। আল্লায় নবী অকলর জিসিম জমিনর লাগি খাওয়া হারাম করি দিছইন। সুবহান। ই নবীর উম্মত যারা, এরাও সম্মানী। কিয়ামতর ময়দানো আখিরি জমানার নবীর উম্মত যত সময় পর্যন্ত জন্নতর মধ্যে প্রবেশ করতা নায়, কুনু নবীর উম্মতি জন্নতো যাওয়া সম্ভব অইতো নায়। বাকি আল্লার লাগি হারাম। আমরার দাম আছে না? দাম আছে না নি? এ হে, মাতইন না কেনে? হয়, জুরে মাতা লাগে। এর কারণে একজন নবী, নবী এনর নাম অইলো হযরতে ঈসা আলাইহিস সালাম। আল্লার কাছে দোয়া করছইন, "আল্লাহ, আমারে জমিনো নবী না বানাইয়া যদি আখেরি জমানার নবীর উম্মত আমারে বানাইতায়, তাইলে আমার জীবনটা সার্থক অইলো। আল্লায় কবুল করিলাইছইন, কইছইন, "ও নবী ঈসা, আমি তুমারে কিয়ামতর আগে একবার জমিনো পাঠাইমু, আখেরি জমানার নবীর উম্মত অইয়া জমিনো যাইবায়, অউ নবীর উম্মত অইয়া আবার কবরো যাইবায়, কিয়ামতর দিন আখেরি জমানার নবীর উম্মত অইয়া হাশরর ময়দানো বাইর অইবায়।" সুবহানাল্লাহ। তো বুঝা গেল আমরার দাম আছে না? দাম আছে, আমরার দাম আছে। আল্লায় জমিনো 18,000 মখলুকাত বানাইছইন, এর মাঝে দুই জাত আল্লায় তান ইবাদতর জন্য। সুবহানাল্লাহ। আল্লায় 18,000 মখলুকাতর মধ্যে এক জাতরে আল্লায় এত সম্মানী, আশরাফুল মখলুকাত আল্লায় বানাইছইন আমরারে। আমার আল্লায় কোরআন শরীফর মধ্যে ফরমাইন, "লাকাদ খালাকনাল ইনসানা ফি আহসানি তাকওয়িম।" আল্লায় কইতরা, আমি জমিনো ইনসান জাতরে এত সুন্দর অবয়ব দ্বারা আমি আল্লায় পয়দা করছি। কউক্কা সুবহানাল্লাহ। এর কারণে ই নবীর আদর্শ, ই নবীর চরিত্র, ই নবীর ব্যবহার, ই নবীর আখলাক ভালা আছলো না নি চাব? নবীজিয়ে জমিনো কুনু মানষরে মারিয়া কইছইন নি, কলিমা কওয়া লাগবো, না যাইতাম না? মাতইন না। কুনু মানষরে মারিয়া নায়, কুনু মানষরে বান্দিয়া নায়, কুনু মানষরে তলোয়ার দেখাইয়া নায়। আল্লার হাবিবর ব্যবহার, আল্লার হাবিবর চরিত্র দেখিয়া মানষে পড়ছইন, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ।